안녕하세요. 덱스의 냉터뷰의 덱스입니다. 반갑습니다, 여러분. 오늘 좀 뭔가 달라진 것 같지 않나요? 탁자가 바뀌었나? 이게 바뀌었나? 뭐가 바뀐 것 같으신가요, 여러분? 왜요? 왜 웃으세요? 아, 너무 자기적이라고. 저희 냉터뷰가 무려 냉장고 광고가 들어왔습니다. 박수 한번 주세요. 이번에 LG에서 나온 LG 디오스 오브제 컬렉션 무드업 냉장고입니다. 이 LG 오브제 무드업 냉장고 같은 경우에는 이 녀석들의 색깔이 바뀐다는 건데요. 저는 이게 기술력이 이해가 안 가요. 이게 어떻게 하면은 이 안에 색이 바뀌는 건지. 이거 냉장고가 이제 더 이상 그냥 가전의 목적이 아닌 인테리어 목적까지 활용할 수 있도록 이렇게 색상을 배치해야 하는 건데 진짜 바뀌는지 한번 보도록 하겠습니다. 지금은 약간 버건디색이죠? 그러면 그린으로? 아, 뭐야 이거? 아니 말이 안 되는데 이게 어떻게 이제 바뀐 거죠? 아, 너무 자연스럽게 바뀌어가지고 그라데이션으로 싹 들어가 주면서 아주 자연스럽게 이질감 없이 바뀌니까 굉장히 고급스러움이 한층 더 묻어나는 것 같고. 그럼 밑에를 레드. 아 진짜 너무 신기한데 이거 뭐지? 아, 기술력이 진짜 미쳤네. 이 친구도 색을 한번 바꿔보도록 하겠습니다. 이거는 왜 LG 하는지 알 것 같습니다. 컬러 컬렉션에 아티스트 컬렉션. 와, 여기 무슨 그림이 있거든요. 여러분들이 보시는 이 미술 작품과 유사한 색상으로 이 냉장고의 색을 변경하실 수가 있습니다. 바로 지금 이 색상이 하태임 작가님의 그림에서 따온 색상을 냉장고에 입힌 건데요. 물 흐르듯이 바뀌니까 순간적으로 바뀌었나 싶어요. 근데 보면은 바뀌어 있어요. 아! 퍼스널 컬러 측정도 되네 이거. 여러분 퍼스널 컬러 비싸요 요즘. 그런 거 가서 하지 마시고 이 셀카봉 이렇게 세팅해놓고 이거 색깔 잘 봐요 지금. 잘 보세요. 자, 그린 갑니다. 어때요? 잘 받아요? 브라운, 블루. 근데 저는 역시 팝 레드 잘 봤죠? 아니 이거 집에서 증명사진도 찍을 수 있겠는데 이렇게 해가지고. 자, 그러면 오늘 게스트분들 여러분도 아시겠지만 의자가 2개 세팅돼 있잖아요. 2분이 나오실 텐데 그 중에 한 분의 이미지를 떠올려 보자면 의외로 골저스한 느낌이 좀 들어요. 팝 그린으로 하도록 하겠습니다. 저 같은 경우에 반민초파인데도 굉장히 이쁜 민트입니다. 그분한테 잘 어울릴 것 같은 색상이고, 나머지 한 분의 이미지를 떠올리면서 색상을 결정해 보자면 그분 같은 경우에 조금 더 이제 걸크러쉬가 팍팍 터지는 좀 강렬한 색상을 해드리고 싶은데 제가 이미 강렬한 색깔을 했거든요. 겹칠 수가 있으니까 그분의 이미지와 맞는 뭔가 퍼플 따뜻한 색인 것 같으면서도 열정적인 색깔이 아닌가라고 생각이 돼서 제가 힌트 드렸어요, 여러분. 아니 이 냉장고 같은 경우에는 보니까 특징이 하나가 더 있네요. 지금 이게 거울이에요, 거울. 그래서 여자친구가 식사를 하다가 잠깐 물 가지러 갈게 하면서 뭐가 묻진 않았나 한번 확인해주면서 이렇게 하면은 이 냉장고 안에 내용물들을 볼 수가 있는데, 일단 저 혼자 이걸 다 봐버리면 재미가 없으니까 재미를 위해서 조금만 제가 참도록 하겠습니다. 자, 그러면 오늘의 게스트 2분을 모셔보도록 하겠습니다. 입장해주세요. 안녕하십니까. 안녕하십니까. 안녕하세요. 손이 다쳐가지고. 일단 앉으시죠. 네. 반갑습니다. 네, 먼저 제 소개 드리죠. 저는 이제 유튜버 하고 있는 덱스라고 합니다. 와. 너무 유명해서 영광입니다. 많이 들었었어요. 아닙니다. 제가 영광이죠. 오늘 또 이렇게 월클이신 분들이 냉터뷰에 나와주셔가지고 너무너무 영광스럽게 생각하고, 2분 덕분에 또 냉터뷰에 첫 광고가 붙지 않았나. 정말 광고여서 냉장고를 지금 무대 세트 정 가운데다가. 주인공은 우리가 아니야. 아, 심지어 의자도 이렇게 틀어져 있어요 지금. 이게 돋보이라고. 예. 2분의 자기소개를 간단하게 한 번씩 부탁드리겠습니다. 안녕하세요. 저는 프라우드먼과 몰입의 립제이라고 합니다. 반갑습니다. 안녕하세요. 저는 프라우드먼의 멤버 모니카입니다.
아니 리더 아니세요? 아 리더 바꾸려고요. 힘들어 못하겠어요. 못하지. 그러면 이제 리더가 되시는. 아니요. 또 있어요 리더. Z세대에서 골라보려고요. 아 굉장히 좀 혁신적인 생각을 하시는군요. 그럼요. 박종혜 보고 있니? 종혜야 너다. 박종희님 축하드립니다. 프라우드먼 새로운 리더 축하드립니다. 예. 이제 덱스의 냉터뷰라는 이 컨텐츠 같은 경우에는 서로 빨리 친해지기 위해서 반말을 쓰는 게 또 컨셉이거든요. 좋아. 그래? 너무 좋겠지. 좋아. 나 누구 쪽으로? 난 너무 좋아. 난 싫은데. 이건 싫다고 하면 어떻게 해야 돼? 그럼 집에 가야지. 아니 그런 건 아닌데 이제 반말을 하긴 할 건데 몇 년생인지. 반말하자고 하면서 왜몇 년생인지 물어봐. 어차피 여기 다 지금 그런가? 동등한 사람. 왜 이러는 거야? 동등 95년생이야 95년생. 95. 내가 95년생인데. 미쳤나봐. 사실 제이랑 나랑 지금 한 딱 4-5살 정도 차이가 나니까. 진짜로? 95년생이라며. 5살. 95년생이라며. 응. 뭔 소리야? 왜? 더 많이 나. 더 많이 나. 거기까지 하자. 30대 아니야? 아이 그만해. 왜 그러는 거기까지 거야? 하자. 팔로 시작해. 아 진짜? 난 나무 위키 보고 왔는데. 나무 위키 안 봤어. 뭘 본 거야? 3436. 그러니까 지금 3436이 맞긴 맞아. 인터내셔널 그거구나. 만으로? 아. 나 식은땀 났잖아. 나 그래도 나름대로 MC인데 나 어제 둘에서 몇 시간 동안 보고 공부하고 왔는데 갑자기 야 뭔 소리 하는 거야. 장난하지 마. 이렇게. 등에서? 이렇게 응축돼. 사격 엄청 잘하는 사람인데 특수부대 나왔는데 나는 그 전참 씨도 봤는데. 그게 3년 전 거야. 전참 씨가. 전찬 씨가 3년 전 거야? 근데 얼굴이 하나도 안 늙었구나 둘이. 이렇게 빌드업 하는 거야. 3년 전이랑 어떻게 그대로야. 고마워. 진짜로. 아니 전참시에서 바로 튀어나온 줄 알았어. 지금. 박 원장님 감사드려요. 아니 안 그래도 오늘 제가 반말 모드? 말린다. 빨리다. 누나들은 그냥 너라고 해. 너? 이거 반말을 어디까지 해도 돼? 어디까지라는 게 있어? 야라고 해도 돼? 해. 다 돼. 다 되는 거지. 그럼 정우야 하나는- 해봐봐. 하나는 뭐 누가 정우야? 나야. 정우야. 빨렸다. 이 성질이. 이러면 안 돼. 정신 차려 진짜. 뭐 하는 거야? 제이야. 이거 남자들이 이거야. 립제이한테 수작 부릴 때 제이야 아 이러는데. 진짜? 근데 이걸로 이름이 바로 구분을 할 수 있거든. 근데 이름이 되게 넘어가는데? 이쁘다. 립 빼고 제이만 했을 때 옛날에 이렇게 제이라는 노래도 있잖아. 제이. 가사는 또 모르잖아. 모르지. 내 세대는 아니어가지고. 근데 이게 왜 다친 거야? 이건 좀 길어. 다른 유튜브 촬영을 하다가 다쳤어? 물었어 걔가. 진짜 걔가 물어가지고. 걔가 물었어. 하지만 그건 촬영에 담기지 않았어. 왜? 촬영이 다 끝나고 물렸어. 이거 억울하다. 아니 촬영을 카메라에라도 당겼으면 그거 그 예고편에라도 내용이 좀 쓰지. 때가 많이 묻었다. 아니 너무 아쉬워가지고. 그리고 좋은 명분이잖아. 혹시나 뭐 핑계 대는 거라고 생각하는 사람들이 있을 수 있으니까 자료 한번 봐라. 진짜다. 약간 이렇게 생각하고 있지. 액땜했다. 액땜했다. 또 액땜했다. 2023년 돈 얼마나 또 쓸어 담으려고 이러나. 다들 그 얘기를 하더라고. 얼마나 잘 되려고 그러니 이러면서. 여기서 얼마나 더 바빠질까요 저희가? 막 이렇게 하더라고. 이걸 보더니 사람들이. 그래도 엄청 크게 다친 건 아니라서 조금 다행이긴 하네. 어찌됐든 처음 본 거잖아. 실제로는 서로에 대해서 첫인상 한번 이야기해볼까? 일단 첫인상은 내가 생각했었던 것보다 훨씬 부드럽고 부드럽고. 주변에서 이제 얘기를 들었을 때 덱스? 아니 일단 소리부터 들어. 이러면서 엄청 부러워해. 굉장히 잘생겼고 미남이고 별 말씀. 예, 우리 그리고- 니카 씨도. 내 주변에 있는 사람들한테 너무 소개시켜주고 싶은 소개팅남 1호라고 할까? 진짜? 나 심장이 갑자기 빨리 뛰는 것 같은데. 근데 그런 거 제안 엄청 많이 받을 것 같은데. 근데 진짜 신기한 게 내가 약속을 잡자라는 식의 연락이 많이 오더라고. 근데 그게 덱스야 뭐해? 밥이나 먹자 해서 그래요 형님? 나갈게요. 그래서 그래요, 형님? 예 형님 나가겠습니다 했는데 그 자리에 갑자기 이제 여성 자연스럽게 이렇게 노출을 시키더라고. 음. 이런 방법이 있었구나. 좋았다는 거지.
그게 편했다는 거지. 아니 편하기도 했지만 약간 좀 놀라기도 했지. 아 이런 방법을 쓰는구나. 요즘엔 다양한 방법이 있어. 갑자기 카톡방을 만들어서 나가. 다 이렇게 해놓고 그다음에 그대로 나가. 주선자들만 빠진다는 거야? 그러면 그 니카 같은 경우는 그냥 나가버릴 것 같아. 난 나가. 그지? 뭐야, 나도 나가야지? 그 니카짱 같은 경우에는 내가 이상형에 대해서 살짝 알아봤는데 일단 어깨가 넓어야 되고 맞아. 손이 크고 맞아. 여기까지 내 이상형의 덱스가 맞는 것 같아. 아 뭐야. 되게 좋아하네. 근데 왜 여길 가렸어? 아까 얼굴을 왜 가렸어? 아 그럼 얼굴은 어떤? 너무 어려서. 아 어려서. 너무 어려가지고. 어린 거 빼고 내가 비슷한 나이라 쳤을 때. 비슷한 나이면 너무 남사하지래. 감사하지. 남자. 너무 남사스럽다. 남사스럽지라 감사하지가 섞였어. 남사하지. 아 너무 감사하네. 이거 봤어? 어떤 거 같아 냉장고? 예뻐. 지금 이게 색상이 다 바뀌어. 지금 바뀐다는 소리야? 보여줄까? 이게 시트지가 아니라는 거야? 아 니카짱. 조명이 아닌데 그러면 이거는? 니카짱 잘 봐요. 이거 봐봐. 텍스상? 이거 이거 에브리데이 맨날 바뀌는 거야? 뭐야? 와! 와! 이렇게 이제 우리가 색깔을 하나하나 지정할 수 있는데 그냥 여기서 딱 무드를 정해줘서 알아서 세팅되는 기능이 있거든. 냉장고가 무드를 정해준다고? 이게 냉장고 이름이 뭐야? 아 이게 냉장고 이름이 무드업 냉장고인데 아. 이게 이제 무드업 냉장고인 이유가 이 냉장고와 함께 하면은 우리 일상에서 기분을 더 업 시켜주고 활력을 얻을 수가 있어서 근데 거기에 이 냉장고가 크게 기여를 하기 때문에 이 무드업 냉장고인 만큼 얼마든지 좀 무드를 바꿀 수가 있는데 되게 낭만 있는 냉장고네. 아니 근데 진짜 기분이 업됐잖아. 무드업. 덱스상은 어떤 무드를 좋아해? 아 저는 또 로맨스와 낭만이 있는 무드 메이커가 아니겠어요? 맞지 맞지. 아 근데 나 같은 경우에는 조금 잔잔한 느낌을 좋아하는데 파리에서 해가 떨어지는 노을에 이제 와인바에서 에펠탑을 보면서 와인 한 잔 적시는 그런 무드를 좋아하는데 마침 그 무드가 여기에 딱 있네? 이름이 뭐야? 이름이 파리지행 아니야? 이름이 파리의 노을이야. 진짜? 파리의 노을이야? 자 파리 바로 가져올게요. 파리를 가지 않아도 됩니다. 파리 바로 입장. 파리 입장. 봉주루? 지금 이게 이제 파리의 노을이라는 너무 세련이다. 와 진짜 모던이다. 그럼 우리 제이는 어떤 무드를 좋아하는지 여기서 한번 보여줘. 나 립제이 감상 알아. 나는 내 방에 무드가 확실하게 있긴 해. 진짜? 내 어떤? 방의 컬러는 초록색이야. 초록색? 딥그린? 그런 데에서 되게 따뜻함과 안정감을 느끼는데 여기에 딱 그게 있다. 초록색과 보라색. 진짜? 팝2. 팝2. 내가 해볼게. 와, 내 방이야. 진짜. 이거 내 방이야. 진짜 너무 신기하다. 색깔 너무 이쁘다 이거. 우리 니카짱은 평상시에 어떤 무드를 좀 좋아해? 나는 되게 좋아하는 감성이 있어. 집도 딱 그렇게 해놨고 내 방 들어오면 아 여기가 신정우의 공간이구나. 진짜? 시그니처 컬러들이 있거든. 근데 여기랑 약간 비슷한데 원목을 일단 되게 좋아해. 원모 이런 것들. 그러니까 한옥 느낌을 좋아해. 한옥 느낌? 한옥 되게 굉장히 좀 느낌을- 따뜻한 느낌을 좋아하는구나. 한옥 느낌 좋아해서 난 여기서 석양 감성 이런 것도 좋은데 불멍. 불멍. 진짜 예측대로 됐어. 내 작업실 가구도 이 색깔이야. 모닥불 소리 들려줘. 우리 니카짱이 좋아하는. 이거 잠 엄청 오거든. ASMR이네. 주방에서 주방에서. 틀어놓고 딱 이렇게 불 다 끄고 있다. 아. 근데 낮잠 딱 자는 거지. 이 냉장고 있으면 결혼 안 할 것 같아 나. 이거 좀 위험한데. 좀 위험해. 모든 걸 이렇게 대신 충족해 줄 수 있는. 혼자 살 수 있을 것 같은데. 이게 니카짱이 약간 티타임을 좀 좋아하는 것 같더라고. 지금 이 노래는 이제 티타임 하면서 듣기 좋은. LG전자에 낭만을 아는 사람이 지금 일을 하고 있어. 담당자가 내가 낭만꾼이 봤을 때 들어가 있어. 들어가 지금 있어, 거기. 들어가 있어. 낭만꾼. 낭만파. LG전자에서 근무하시는 이거 만든 사람 중에 낭만파 연락 주세요. 이 사람이야. 이 사람이야? 이 사람이야. 찾던 사람이? 이 사람이야. 냉장고랑 와인 마시겠어 이러다가. 아니 이렇게 마실 수 있어. 거울이 있잖아. 어머, 나랑 마셔. 한잔 할래? 그러니까. 친구야, 있니? 너 어떡해? 깨어 있구나. 감동이 있어 냉장고가. 아직 취한 거 아니지? 너무 똑똑해. 이런 정적인 무드도 있지만 몰입을 모셨으니까 몰입한테 맞는 파티 타임이라는 항목이 있네. 파티할 때 듣기 좋은 노래는 어떤 노래일지. 어머, 어깨춤이잖아. 바운스 보드도 있고 플로우.
플로우랑 바운스의 차이가 뭐야? 플로우는 아 플로우를 이렇게 이런 거? 흘러가는 거고 바운스는 바운스 이게 바운스. 이렇게 바운스하는 거 아닐까? 지금이 플로우입니다. 아 플로우. 아 이렇게 가네. 이렇게 퍼들어가는 거가. 굉장히 자연스럽게. 우리는 약간 전문가니까 이렇게 해야 될 것 이런 같아. 플로우야. 오오오. 이게 어떻게 되는 거야? 덱스터 진짜 신기해. 순간 못생겨 보였어. 와 이럴 수 있구나. 춤은 역시 대단한. 그래서 내가 춤을 안 추잖아. 네. 춤 영상이 있어. 아 뭐야? 그 뭐 내 춤 영상이 어디 있어? 하지 마. 어머. 하지 마. 아 저런 걸 어디서 가져온 거야? 아니 일상 리듬. 너무 심각해요. 아 그만해. 어머 저건 언제야? 근데 왜 남자들은 이렇게 약간 되게 쿨하고 멋져 보이고 싶을 때 왜 그 겨드랑이를 계속 이렇게 벌려서 약간 이렇게 누워가지고 약간 이렇게 뭐 아니면 이거 뭐 이제 있잖아. 약간 그런 거 아닐까? 여성분들이 이렇게 머리를 쓸어 당기는 것처럼 남자들은 뭔가 이렇게 했을 때 아, 내가 지금 좀 수컷 같다 이런 걸 느끼는 게 좀 섹시하구나. 잘못됐어. 아니 이런 거를 말을 하고 들어가야 되는데 나한테 보여주지도 않고 컨펌을 좀 받으세요 좀. 그러니까. 고소해. 아니 그래서 대체 춤을 잘 추고 싶긴 해. 아니 근데 난 진짜 평생에 좀 수건이라고 해야 되나? 수건? 수건. 몸 닦는 거 타올. 장난이야. 평생에 약간 좀 하나의 목표가 있다면은 춤을 진짜 멋지게 춰보는 거. 근데 진짜로 근데 너무 몸치야. 좀 뚝딱거리고 좀 춤출 때 아까 니카짱이 말했던 것처럼 스스로가 좀 못생겨 보이는 것 같아. 그건 그래. 이제 어렸을 때 이제 클럽을 갔는데 사람들이 진짜 춤을 너무 잘 추는 거야. 막 옆에 서가지고 사람들을 이렇게 지켜봤어. 한 1시간 동안. 너무 멋있게 막 이렇게 타는 거야. 그래서 아 저것만 하면 되는구나 해서 계속 아 진짜 거짓말 안 아이솔레이션을 치고 엄청나게. 계속 이렇게 했거든. 근데 어. 그리고 이제 신나게 놀고 다음날 일어났는데 진짜 목이 너무 아픈 거야 여기가. 지금도 약간 그치. 비둘기 같았어. 아 모이 먹는 비둘기. 아침 새벽 여기 모이 비둘기. 있고 이렇게. 이게 운동이랑 춤은 또 완전 다르더라고. 완전 다르지. 그래서 춤을 잘 추려면 어떻게 해야 될까? 나한테 알려줄 수 있는 춤이 있을까? 알려줄 수 있는 춤 있지? 그치 있지. 있지. 자 그러면은 오늘 저한테 알려주실 춤을 지금 보여주실 건가요? 아니요? 바로 알려줄 거예요. 뭐야, 알려줄 바로 알려준다고요? 네. 저 따라하는 거예요 바로? 제이홉 씨랑 키도 비슷하고 멋진 남성분들이 하기에 좋은 안무인 것 같아서 아 네. 갑자기 전 존댓말을 하면 아 그렇네. 되나요? 아 니카짱. 아 니카짱. 아 니카짱 손 좀. 니카짱. 분위기 왜 이래? 뭐 하는 건데? 몰라 갑자기 손 잡자 미쳤나 봐. 이렇게 약간 넘어가나 보다. 여우야. 그러면 나도 바로 따라하면 돼? 바로 따라하면 아 돼. 진짜? 알았어. 오른발 먼저 뒤로 빠지면서 왼발이 동시에 앞으로 나가려고 하면 돼. 그러니까 오 웬이야. 그렇지. 맞아. 그렇지. 아 이게 그 복싱 스텝이랑 약간 비슷하네. 이런 느낌. 아니 그거 아니야. 오른발 왼발 오른발 왼발 이렇게 걸으면 1번 동작 끝. 너무 쉽게 알려준다. 근데 박자가 맞으면 춤이 되는 거거든. And 1, 2, 3, 4 하고 앞에 있는 발을 끌어와. 근데 문제는 이제 뒤로 갈 때 발이 뜨면 안 돼. 왼발, 오른발, 왼발. 오케이. 잘했어. 진짜 잘한다. 와. 엄청 좋아하네. 지금 다 미소 짓고 계시잖아요. 그 느낌 맞아요. 그거예요. 춤은 원래 즐거워야 돼요. 근데 휘 할 때 이거 어떻게 쉽게 알려주지? 휘파람을 불면서 한 대 맞았다고 생각해. 이렇게. 그거야. 그럼 웨이브가 될 거야. 타려는데? 맞고 타려는 순간 오른발이 쓰러져야 아 돼. 치권. 그리고 실제로 진짜 치권처럼 두 번을 옆으로 이렇게 가야 돼. 리듬이 위에, 아래. 위에 아래. 아니야. 왼, 오, 왼, 아. 오. 왼, 오, 왼. 아니야. 지금 진짜 약간 선생님이야 지금. 이건 아니야. 이건 열정이야. 굉장히 중요해. 이거는 위로 이렇게 날리면 약간 너가 저렴해져. 한 번, 두 번. 이 정도면 된 것 같아. 아까 이거보다 낫잖아. 아까보다 이거보단 나은 것 같아. 이거보다 낫죠? 이거보단 나은 것 오케이. 같아. 따란따단 딴딴 따란따다란 딴딴 딴따란따단 딴딴 따란따 룹 이렇게. 제이야. 여기 마무리를 이렇게 진동을 몇 번 더 주지 말고 퉁퉁탕탕 뭐 깔끔하면 되겠다. 퉁퉁탕탕. 좋아.
왜 막 골반이 멋대로 움직이지 이게? 이제 왜 카운트 친절하게 안 할게? 감 잡았어. 이제 나 잘해야 되니까. 멋있다. 그런 거 멋있어요? 멋있다. 뭐 이렇게 하는 거 멋있다. 예. 계속 옷을 계속 걷어. 어디까지 걷어? 계속 걷어. Every time I work, every time I run, every time I move, as always for us. Every time I look, every time I love, every time I hope, as always for us. 내 두 발은 선택걸어 anywhere, J in the air. 그는 길이 희망이 되고자 하연하고 태어. 어머 어머. 백스. I know you're on it, 오, 나이스. sweet honey. Let's take it real soon. You know we got what you need. 그만 좀 해라 쪽팔려나. I said we got what you need, honey. Come 근데 지금부터 이제 사실 본 게임이거든. 이 덱스의 냉터뷰의 사실 가장 주된 컨텐츠 중에 하나가 바로 갓생 레시피 소개입니다. 아 진짜? 나 아까 그 춤인 줄 알았잖아. 오늘 좀 유독 약간 3,000보로 빠지긴 했는데 다시 이제 다른 길로 가야 되거든. 그래서 이제는 좀 우리 니카짱이랑 제이의 냉장고를 보면서 안에 뭐가 들었는지 같이 한번 볼까요? 이 냉장고는 근데 그냥 열면 안 돼. 내가 아주 신기한 거 보여줄게. 하이 LG 냉장고 문 열어줘. 너무 세련됐다. 와 이렇게 열면 너무 됩니다. 세련이다. 너무 친절하다. 와. 지금 이렇게 냉장고를 열어봤는데 너무 단촐해요. 둘 다 요리하는 거 좋아라 해? 좋아하는 편인 것 같아. 언니는 엄청 좋아하고 언니는 잘해. 그리고 아 좋아하고 잘해. 좋아하고 잘하는데 나는 정말 안 친해 주방이랑. 아 제이는 일단 제가 뭐 간단하게 냉장고를 봤는데 그냥 딱 기준이 여긴 것 같아요. 이 냉장고를 절반으로 나눴을 때 이쪽의 성향과 이쪽의 성향이 많이 다르고 그러면은 이게 제이 거네. 그게 내 거 맞아. 맞지 이거. 이거 나 그러니까 20대 초반에 자취할 때 냉장고에 이렇게 쌓아놓고 맨날 쌀 먹었었던. 떴고 이건 뭐야? 이거 쌀이지? 그거는 쌀이야. 이거 쌀 불려놓고 내가 또 죽 같은 거 이렇게 따뜻한 음식 먹는 거 좋아해. 아 나도 근데 죽 같은 걸 엄청 좋아해가지고 술 먹고 다음날 나는 이제 죽으로 약간 해장하고 이런 거 되게 좋아하거든. 어찌됐든 나랑 좀 먹는 취향이 좀 비슷한 것 같고 멸치 육수가 있네. 이거는 그 죽 재료들 어? 때문에 이렇게. 이게 죽 재료야? 요즘에는 육수가 저렇게 팩으로 나와. 그래서 굳이 육수를 멸치를 우려서 만들지 않아도 맛이 좋게 나와가지고 국에 다 성공을 해. 맞아. 이런 거는 얼마 정도에 how much? 3,000원 내외? 아 3,000원 정도? 자 그 다음에 어디 봅시다. 초콜릿 이거는 나 누구 건지 알아요. 이거는 되게 맛있게 생겼다. 니카짱. 맞아 나야. 다른 방송에서도 일어나자마자 초콜릿을 먹더라고. 단 거 진짜 좋아해. 초콜릿을 좋아한다기보다는 정확히 저렇게 초코 쿠키를 좋아해. 아 초코 쿠키. 와 굉장히 부드러운 밀크 초콜릿이에요. 네. 딱 맛있는 음식을 먹기 전에 이거 먹어야죠. 너무 맛있다. 이거 어디서 한 거예요? 마시멜로야? 아 또 컬리도 홍보하려고. 나도 모르게 홍보를 제대로 해버렸잖아. 진짜 맛있어. 막 킨더를 덩어리로 넣나 봐. 와 맛있잖아. 맛있긴 해. 맛있어. 솔직히 인정. 팩트. 진짜 맛있다. 맛있어. 여기에다 카페라떼 딱 먹으면 그날 너무 행복하잖아. 커피. 근데 정확히 난 여기에 라떼를 먹어야 돼. 이름 알려주세요 이름. 사람들이 찾아 먹을 수 있게. 플럼프 시그니처 쿠키라고 합니다. 자, 다음으로 넘어가면은 뭐 이게 뭐죠? 치즈. It's cheese? 아, 어니언 크림치즈야. 어니언 크림치즈. 어쩐지 여기 양파 그림이 있네요. 그림 좀 잘 못 그렸다. 아니 나 순간 고구마인 줄 알았어. 나도. 크림치즈 정말 좋아해. 막 빵에 이렇게 찍어 먹고. 내가 조합을 잘하는 걸로 유명해. 맛있게 먹어. 무슨 음식이 딱 깔려 있으면
그냥 이렇게 따로따로 먹지 않고 맛있게 먹으려고 막 그 순간에 즉흥으로 막 궁합을 맞춰서 뭘 하거든? 그때 크림치즈를 못 따라오지. 내가 좋아하는 치즈들이 이제 어니언 치즈, 그리고 저기 안에 짜먹는 까망베르. 아, 짜먹는 까망베르. 저거 이거 이거 진- 정말 괜찮아. 나 이거 좋아해. 마요네즈 대신 사용하는 거야. 와, 이것도 진짜 맛있겠다. 살이 팍팍 찌겠지. 아, 오늘 혹시 이것들을 이용해서 요리를 하나요? 오. 너무 좋습니다. 그다음에 니카짱은 다양하게 그리고 종류에 국한되지 않고 진짜 조합이 신선해요. 콘스프에 뭐 파인애플에다가 갑자기 아보카도, 연어, 소고기, 뭐 짬뽕, 배추. 일단 관심이 많은 것 같다. 또 우리 같이 살잖아. 그러면은 냉장고를 같이 쓰거든. 언니가 막 이렇게 뭘 사서 넣어놓으면 그걸 막 요리를 하면 나는 그걸 또 이렇게 얻어먹고. 맛있게 먹어주고. 오늘 이제 니카짱이 손을 다쳤으니까 니카짱이 요리를 못하니까 나를 아바타처럼 조종을 해줘. 어머, 좋아. 그럼 내가 그래도 나름대로 요리 짬바가 있어. 나보다 더 잘할 것 같아. 이게 더 나을 수도 있어. 아, 그렇지는 않은데 하라는 대로 열심히 제가 하도록 하겠습니다. 자, 제이 씨, 오늘 갓생 레시피 요리할 음식은 뭔가요? 오늘 요리할 음식은 바로 김치죽입니다. 김치죽. 이거는 어떤 갓생 레시피냐면 우리 엄마의 아. 레시피야. 여기 나온다 그래가지고 내가 엄마한테 막 전화를 해가지고 재료랑 뭐 어떻게 해야 되냐 그런 걸 막 물어봐서 공수를 딱 해왔어. 그럼 우리 어떤 게 엄마가 포항분이셔가지고 내가 좀 감기 기운이 있거나 아플 때마다 항상 김치죽을 해주셨어. 그럼 나는 그때마다 진짜 씻은 듯이 나왔거든. 어머니표 김치죽. 자, 그러면은 일단 요리하기 앞서서 앞치마를 해야 돼요, 이게. 네, 뭐 묻으실 수도 있으니까. 이렇게 X로 들어가는 거 아닐까요? 맨오손 해야 되니까. 자, 그럼 본격적으로. 김치죽 렛츠고. 아, 내가 해줄게. 근데 김치만 좀. 제이가 지금 귀여운 게 핸드폰은 난 자꾸 만지작 하길래 어디서 연락이 오나 했는데 레시피가 있네. 어? 또 약간 성실하게 하는 편이구나, 매사에. 엄마가 너무 열심히 정리해서 보내줬기 때문에 그대로. 이거 우리 엄마의 자존심이 걸려 있는 거거든. 아, 오케이. 어머니의 맛이니까. 우와, 진짜 한폭이네. 냄새 미쳤다. 제대로 익었다, 이거는. 잘게 썰어야 됩니다. 김치를 담을 수 김치 있는. 국물. 아, 이거를 약간 잘게 써는구나. 그쵸. 죽에 들어가야 되니까. 오, 국물까지 깔끔하게. 자, 이제 육수 투하. 네. 얼만큼 멈춰주세요. 이 쌀이 다 불 수 있을 정도로. 죽이 돼야 되니까. 그러면 좀 닫아놓고 끈 다음에 이렇게 젓자. 그럴까? 그리고 그러자. 가위로 김치를 더 잘게 잘라버려. 그러자. 되게 말 잘 듣는다, 제이야. 나 완전 말 잘 듣지. 아, 나 제이 완전 기세면 어떡하나 걱정했는데. 아니야. 아, 이거 둘 다 너무 순딩이잖아. 아, 잠깐 내가 이거 줄게. 이걸로 손 닦고 다시 새 거 줄게. 어떻게 보면 덱스가 오빠 같기도 해. 되게 나 믿음직스러워 지금. 많이 의지했어 여기 와서 지금. 다행이다. 우리가 사실 진짜 철딱서니까 엄청 없어. 아, 철딱선이라니. 근데 죽은 오래 걸리잖아. 죽 오래 걸려? 그 사이에 동안에 하면 이제 되지. 언니의 요리를 함께 하는 건 어떨까? 그럼 너 김치 잘게 자르고 있어봐. 내가 잠명치레가 할게, 없어. 니카야. 앉아. 나를 아바타처럼 써먹어야지. 어머, 덱스가 다 해주는 거야? 김치죽이 있어서 일단은 씹을 거리가 필요하잖아. 깻잎, 김, 크림치즈, 연어, 피망, 아보카도, 포두부, 그리고 뭐가 이렇게 많이 들어가? 방울토마토. 아니, 이럴 거면 그냥 냉장고에 있는 거 다 꺼내. 니카야, 이럴 무슨 거면. 요리 하는 거야 오늘? 이거 뭐야, 아, 이게? 그리고 파인애플. 파인애플까지. 일단 연어는 아, 내가 할게, 모든 걸. 다. 연어를 일단 까보고 어떤 모양으로 생겼는지 체크를 할 거고. 아주 쉬운 요리를 할 거야. 이건 내가 종종 효원이한테 해줬던 요리야. 이렇게. 오, 근데 진짜 있는데? 품질이 너무 좋은데? 우와. 때깔이 장난 아니야. 진짜. 그럼 다시 무드로 넘어가서 색깔 너무 예뻐. 이거 노을 같아. 그러니까. 그라데이션. 얘를 롤을 이렇게 싸야 되는데 너무 크잖아. 치즈랑 밀어주고 너 지금 뭔가 실패 각이지? 김치죽이 이렇게 간단하지 않았어. 멸치액젓 언제 넣어? 그러니까 멸치액젓도 아직 안 넣었는데 대기하고 있는 친구들이 많아. 솔직히 말하면 이렇게 하면 김치 국물에 밥 말아 먹은 거거든. 좀 짜.
조금 짜. 뭐 줄까? 아 우리도 이제 우리 할 거 하면 되지. 우리 할 거 하면 돼. 효원이 이제 할 수 있어. 오히려 많은 관심은 독이야. 잠깐 내버려둬야 돼. 아보카도도 깎아줘. 음. 아니 잠깐 아보카도. 어? 왜? 아보카도 이렇게 하는 거 아니야? 왜? 이렇게까지 반으로 해가지고 이렇게 씨를 이렇게. 원래는 아, 이렇게 해서 그래. 이렇게 사과를 쪼개듯이 이렇게 될까? 오 덱스 인정. 오 너무 쉬워. 야 대박. 우리가 악력이 없긴 진짜 없나 봐. 이렇게 탁 집어갖고 끝으로 말고. 아니 끝으로 말고. 아니 끝으로 말고. 아니 끝으로 말고. 어머. 아니 끝으로 말고. 어머. 칼을 뭐 이렇게 약한 걸. 아니 아 근데 끝으로 오히려 좋아. 덜 위험하니까. 이렇게 옆으로 칼집을 딱 잡아서 이렇게 들쳐 올려야 돼. 안 그럼 숟가락으로 파야 돼. 씨를 뺄 수가 없어. 우와 덱스야. 아니 그 손으로 하는 게 나을 것 같은데? 그 칼로 괜히 이렇게. 덱스 직업은 내가 봤을 때 악력이야. 직업이 뭐냐면 악력이야라고 하면 되지 아 않을까? 내가 할게 모든 걸. 저기 조리 중에 미안한데 나는 멸치 액젓이랑 국간장을 좀 넣어볼게. 그럼 관심 지금 받고 싶었니? 챕터 3네 지금. 아직 챕터 2밖에 안 나갔었던 거거든. 진짜 좋아. 덜 위험하니까. 이렇게 옆으로 이렇게 하면서 계속 졸이고. 파를 되게 크게 썰어준다. 좋다. 우리 엄마가 썰어주잖아요. 엄마처럼. 그렇구나. 더 끓여야지. 아 나는 참기름이 있어야 된다 보는데. 맞아. 맞아, 참기름이 마지막에 쭉 둘러줘야 돼. 저는 이제 참기름 투하하겠습니다. 다 됐네. 이렇게 하면서 계속 졸이고. 와 근데 김치죽 너무 맛있게 된 것 같은데? 김을 깔 거야. 그리고 깻잎을 반으로 이렇게 깔아줘. 포도부도 반만 잘라주면 돼. 여기 위에 연어를 또 깔아줘. 이제 위에다가 이렇게 얹혀줘. 크림치즈를. 파인애플을 넣어줘. 아보카도 하나랑 2개 정도 해도 되고 후추 넣어야 돼. 괜찮아. 나이스 샷, 예. 나이스 샷. 여기가 접게가 잘 돼야 돼. 용접이 이쪽이 잘 돼야 돼. 그렇지. 크림치즈를 한번 눌러주고 모자르네. 접착제 접착제. 살짝 걸어. 맞아. 똑똑해. 엄청 똑똑해. 덱스 맞아. 다 가르쳤다. 이 요리사 떠납니다. 이건 어떻게 보면 재료로만 이렇게 조합을 하는 거구나. 연어 롤인데 내가 좋아하는 연어 롤. 집에서는 올리브유에다가 깨도 뿌려 먹거든. 와. 맛있겠다. 얘를 롤을 이렇게 싸야 되는데 파인애플 치즈랑 눌러주고. 덱스 씨 너무 잘한다. 이쁜 딸 낳겠네. 만두밭 이렇게 한 것처럼. 너무 잘했다. 무슨 해도 되고 안 해도 돼. 무슨 이게 완성. 이 조합을 롤이 먹어봐야 돼. 자 이렇게 해서 이제 요리가 끝났는데 네. 지금 배가 너무 고파요. 그래서 너무 빨리 너무 고파. 먹고 싶은데 저희가 먹기 전에 이름을 지어주고 먹도록 하죠. 저는 우리가 연어를 함께 만들면서 함께 친구가 됐으니까 연어 친구. 연어 좋아요. 친구, 연어 친구 연어 좋다. 연어 친구 그래서 좋아요. 줄이면 연친이에요. 연친. 제이가 만든 이 김치죽은 어떤 이름을 지어주면 좋을까? 제가 오늘은 요리를 해본 거니까 그냥 김치제이? 김치제이. 죽이 그렇지. 제이. 그렇지. 김치 제이. 아 김치죽인데 김치제이. 네. 비주얼. 한 입에 쏙 들어가야 돼. 한 입에 다 무슨 맛일까? 진짜 여기 안에 있는 재료 맛이 다 느껴진다. 되게 비싼 음식을 먹는 것 같아 지금. 맛있다. 맛있다. 아 근데 진짜 조합을 잘했다. 이게 누구만 특출나게 튀고 이런 게 아니고 맞아. 모든 게 느껴지긴 해. 뭐 아보카도, 크림치즈, 연어, 김 다 느껴지는데 서로 너무 잘 맞아 궁합이. 그리고 담백하게 끝나. 그리고 식감이 마음에 들어. 진짜? 술을 먹고 난 다음 해장의 맛으로 평가해줘. 오케이. 엄청 궁금해. 난 얘를 까망베르랑 넣어 먹어보고 싶어. 까망베르? 나도 그렇게 생각해. 맛있다. 왔어? 맛이 거기 있어?
성공했어. 성공했어. 맛이 왔네. 와 너무 맛있는데? 다행이네. 묵은지가 아주 시큼새큼한데 거기에 이제 고소함까지. 우리 니카짱은 이 연어 친구가 왜 너의 갓생 레시피야? 우리 팀 애들이랑 MT를 갔었어. 다 몸 관리를 한단 말이야. 몸 관리 하니까 알겠지만 놀러 가도 맘 편하게 먹을 수가 없어. 그럼 무슨 재미로 그니까. 놀러 가? 그래서 애들이 MT를 간다고 하면 기분이 좋으면서도 스트레스를 받아. 끝나고 나면 또 굶어야지. 뭐 운동 빡세게 해야지. 그게 맨날 스트레스가 쌓여서 어딜 마음껏 못 놀러 가는 거야 우리가. 회식도 편하게 못 해. 살찔까 봐. MT 갈 때 내가 요리를 다 하겠다고 한 날이 있었어. 그래서 내가 13인분을 하거든 그날. 13년. 멤버가 13명이니까. 작년 크리스마스였어. 대박이다. 그때 했던 메뉴 중에 하나인데 그래서 애들이 너무 행복하게 먹는 거야. 진짜 맛있게 먹었어. 근데 얘가 좀 속도도 빠르지만 그 색깔을 봐서 알지만 뭐 있어 보이잖아 조금. 그 비싼 음식을 먹는 것 같으니까. 식탁이 좀 풍부해지더라고. 우리 멤버들 때문에 만들었는데 고정 레시피로 만들게 된 첫 나의 요리라고 할까? 아 김치제이는 항상 진짜 뭔가 내가 아프거나 좀 약간 무기력해지거나 입맛이 없거나 엄마가 뭐 너 지금 입맛 없으니까 김치죽 해줄까? 그럼 항상 거부했었던 적이 없어. 아. 그리고 먹고 나서 항상 되게 좋아졌었어. 다시 활력을 찾게 해주는. 그래서 난 김치를 정말 좋아하지만 엄마가 만들어준 김치죽을 너무 좋아했었거든. 뭔가를 내가 요리를 해볼 수 있는 기회가 있다라고 생각한다면 요거를 해봐야겠다 생각을 해서 이 김치제이가 어찌 보면 진짜 제이한테 있어서는 좀 일상에서 잃어버린 활력을 한 번에 돋아줄 수 있는 약간 도핑제 같은 느낌이라고 나는 생각이 들거든. 도핑. 맞아. 대신에 이런 거는 자주 먹으면 안 돼. 위력이 떨어져요. 맞아. 맨날 먹으면 진짜 맛없어. 지치고 힘들 때 한 번씩 먹어야 됩니다. 연어 친구 매일 먹어도 될 것 같아요. 연어 친구는 비타민 같은 느낌이에요. 늘상 챙겨도 되는 그리고 도움이 되는 그런 음식인 것 같아서 이 두 분의 음식 밸런스가 오늘 너무너무 좋았다고 생각합니다. 저 포장 잘했죠? 무드 메이크업 몰이 오늘 하루 어땠어? 나는 일단 오늘 덱스를 처음 만나게 된 자리였잖아. 너무너무 반가웠고 꽤 짧은 시간이었는데 급속도로 좀 가까워질 수 있었던 계기가 된 것 같아가지고 잘 알 수 있게 또 편하게 인터뷰해준 것 같아서 야, 절대 너무 안 돼. 좋았고 또 이게 무드 있는 냉장고와 함께 하니까 아, 무드 있는 냉장고. 또 우리가 무드 있게 대화를 할 수 있었던 아, 것 같고 오늘 자리는 정말 의미 있었던 것 같아. 니카짱이랑 제이가 덱스 냉톱에 나와줘서 너무너무 고맙게 생각하고 사실 나라는 이 서툰 이제 뿅아리 MC한테 믿고 맡겨줘서 너무너무 고맙고 그리고 오늘 너무 촬영 즐거웠습니다. 아니 살이 좀 빠진 것 같아 덱스야. 지금 몇 시간 반? 초반에 봤을 때랑 지금은 그게 되게 많이 들어갔어. 아 그래? 지금 많이. 항상 응원할게. 나도 항상 응원할게. 인스타 마팔하자. 좋아. 마팔 할 수 있니? 너무 처음 사진 들었어. 찍어야 돼. 왜냐 나 친구들한테 자랑해. 엄청 많이 궁금해. 아 영광이지. 너무. 아니 왜 이상하지? 왜 같은 말 같은 소리 나지? 나 간다.